హలో గాయస్, ఇదే మన స్లీపింగ్ స్థలం. బెడ్ అయితే గిఫ్ట్గా దొరికింది. పొద్దున్న లేవగానే మళ్ళీ వర్షం. పొద్దున్నే ఎమర్జెన్సీ మెసేజ్ కూడా వచ్చింది, ఫ్లడ్స్ ఉన్నాయని. ఇంకా అలా టీ కోసం హ్యాష్ ట్యాగ్ వచ్చేసాం. అంత బాగుంటుందండి? బాగుంటుంది సార్, బ్రహ్మాండంగా ఉంటుందండి. పొద్దునే లేచి అక్కడ ఒక కప్పు టీ తాగింది నా డే స్టార్ట్ అవుతుంది తెలుసా. యా. దాని తర్వాత అయితే ఆస్టిన్లోని బ్యాడ్మింటన్ అకాడమీకి అయితే వచ్చేసాం. ఇక్కడ డే మెంబర్షిప్ అయితే $14తో స్టార్ట్ అవుతుంది. షటిల్ ర్యాకెట్ కూడా మనమే తెచ్చుకోవాలి. తర్వాత ఇంటికి వచ్చి చికెన్ కర్రీ అయితే స్టార్ట్ చేసేసాం. ఎప్పుడు రాని డైలాగ్ ఒకటి నా దగ్గర ఉంది సార్. ఏంటి సార్ అది? సబ్స్క్రైబ్.